안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 비중격 만곡증 수술을 받았음에도 불구하고 코골이나 수면무호흡 증상이 계속되어 답답함을 호소하시는 분들이 많습니다. 이런 경우에는 비중격 교정만으로는 기도의 막힘 현상을 충분히 해결하지 못한 상황이라고 볼 수 있습니다. 그 원인을 이해하려면 코골이와 무호흡이 생기는 전체적인 구조를 살펴봐야 합니다. 우리 기도는 코에서부터 폐까지 이어지는 긴 통로입니다. 비중격이 휘어 코가 좁아진 것도 하나의 원인이 될 수 있지만 사실 수면무호흡과 코골이에 훨씬 더 결정적인 영향을 미치는 곳은 목 안쪽의 깊숙한 구조들입니다. 바로 목젖과 그 주변의 영구개 그리고 혀 뿌리 부분인데요. 이 부위들은 뼈가 없는 말랑말랑한 점막과 근육 연조직으로 이루어져 있습니다. 비중격 수술로 코 입구 쪽 통로를 넓혀 주었다 하더라도 잠이 들었을 때 이 깊은 곳의 연조직들이 중력에 의해 뒤로 처지며 기도를 막고 있다면 코골이와 무호흡은 지속될 수밖에 없습니다. 만약 수술 후에도 증상이 계속된다면 이는 기도의 폐쇄 지점이 여러 곳이거나 무호흡의 심각도가 생각보다 깊은 상태임을 시사합니다. 따라서 현재 코골이 및 수면무호흡 상태를 객관적으로 파악하기 위한 정밀진단 검사인 수면다운 검사가 반드시 필요합니다. 검사 결과 중등도 이상의 수면무호흡이 진단된다면 단순히 조직을 잘라내는 수술보다는 기도를 공기 압력으로 직접 열어주는 양압기 치료가 의학적으로 권장되는 가장 확실한 해법입니다. 수술 후에도 남아있는 불편감을 방치하지 마시고 수면만을 중점적으로 진료하는 의료진과 상의하여 본인에게 맞는 적극적인 치료 방향을 잡으시길 바랍니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.